밥은 포기 못하는데 살은 빼고 싶다면? 자취하면 밥은 결국 배달 편의점. 그러다 보면 살이 확 붙더라고요. 그래서 찾은 게 바로 위티미티 로우쿡 저당질 밥솥. 밥 지으면 이렇게 전분당질 물이 아래로 쏙 빠져요. 근데 맛은 거의 차이 없어요. 전자레인지에 넣고 10에서 15분이면 갓 지은 밥 완성. 고슬고슬한 밥맛, 설거지도 간단, 디자인까지 예쁜 자취템. 밥 다 되면 이 전분물이 보여요. 그거 보는 순간 선택 잘했다 싶어요. 다이어트 중인데 밥 못 끊겠다면 이건 진짜 추천입니다. 자세한 정보는 아래 설명란이나 고정 댓글 확인해주세요.